그러면 그 눈을 비비는 거 외에 이제 재채기라든가 이렇게 하게 되면 안압이 올라갈 수 있잖아요. 그러면 수술 후에 재채기를 많이 해도 괜찮은 거예요? 상관없습니다. 수술 후 재채기 한다고 안압이 약간 오른다고 눈에 병이 생기지 않아요. 우리가 평소에도 재채기 하죠. 수술했다고 안압이 오르는 게 문제가 되지 않습니다. 눈속을 수술하는 렌즈 삽입술이나 아니면 백내장 수술 같은 경우는 조금 조심은 하는 게 좋은데, 그래도 상처가 치유만 된다면 안압이 조금 오른다고 해서, 그리고 안압이 순간 오르는 거기 때문에 특히 젊은 사람일수록 안압에 대한 조정은 잘 됩니다. 그렇기 때문에 재채기라든지 자세라든지 운동이라든지 이런 것들이 안압 상승에 대한 고민은 할 필요는 없었습니다.